땀을 안 흘리려고 하니까 더 덥네. 저것은 내가 알고 네가 알고 우리가 아는 무서운 화장실. 헛! 설마 이거 화장실 문도 안 닫히는 거 같아? 여기 자주 오는 사람들은 어디가 좋은 자리인지 알겠다. 잘 되었다. 일부러 이렇게 층층별로 이렇게 다 정리를 해놓은 거네. 오, 진짜 넓다. 머리 날아가까웠죠. 네. 즐겨? 단어 안 해서 너무 아쉽다 진짜. 단어가 너무 단호해졌어. 나 환자야. 네? 나 환자야. 그렇게 째려보는 거 아니야.